कीलयेत् नष्टप्रायेषु अभद्रेषु नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया नित्यं भागवत भगवतसेवया सेवया भगवति उत्तमश्लोके भगवती उत्तमश्लोके श्लोके भक्तिर्भवति न इष्टिकी भक्तिर्भवति भक्तिर्भवति नैष्ठिकी कृष्णाय वासुदेवाय कृष्णाय वासुदेवाय देवकीनन्दनाय च देवकीनन्दनाय देवकीनन्दनाय च च नन्दगोपकुमाराय नन्दगोपकुमाराय गोविन्दाय नमो नमः। गोविन्दाय नमो नमो नमः। नमः। దయచేసి ప్రతి ఒక్కరు నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సో దట్ సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు అయిన హీజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన అభయ్ హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శిల ప్రభుపాదుల వారు నా చేత ఎంత మేరాన్ని పలికిస్తారో ఎంత మేరాన్ని పలుకుతాను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకే చక్షురునిర్మితమైన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితమైన భూతలే స్వయం రూప కదా మహం దదాతి పదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगतपति गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिय. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताक स्वामिनिति नाम्नि नमो आचार्यपादाय निताय कृपप्रदायिने गौरकथादापदाय नगरग्रामतारिणे नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नाम्नि नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणी श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. ఈ అత్యద్భుతమైన అవకాశం ఈరోజు హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్ యొక్క ఆవిర్భావ దినోత్సవం. సో అసలు బేసికలీ ఎందుకు ఇంత గొప్ప గొప్ప వారిది ఎందుకు మనం పుట్టినరోజు ఎందుకు సెలబ్రేట్ చేస్తాము అంటే, ఎందుకనంటే భగవద్గీతలోనే చెప్పున్నారు, ఎవరైతే జపం చేస్తారో భజనానంది వారు నాలో ఉంటారు, నేను వాళ్ళలో ఉంటానని భగవంతుడు చెప్పారు. కానీ ఈ భగవద్గీత దివ్య జ్ఞానాన్ని ఎవరైతే ప్రచారం చేస్తారో, శ్రీమద్ భాగవతం దివ్య జ్ఞానాన్ని ఎవరైతే ప్రచారం చేస్తారో, భగవంతుని లీలల్ని ఎవరైతే ప్రచారం చేస్తారో, మరియు మోస్ట్ ఇంపార్టెంట్లీ భగవంతుడికి ప్రియాతి ప్రియమైన తన భక్తుల గురించి ఎవరికైతే నలుగురికి చెప్తారో వారు ఖచ్చితంగా భగవంతుడికి ప్రియాతి ప్రియతములు. సో ముల్లోకాల్లోని వారి కంటే ప్రియమైన వారు ఇంకొకరు లేరు. సో ఎందుకు భక్తుల గురించి చెప్పాల్సిన అవసరం ఏమొస్తుంది అంటే, భక్తులు వారే భగవంతుడిని నలుగురు దాకా ప్రసరింపజేస్తారు. లేకపోయిందా గురువు అనేవారు లేకపోయి ఉంటే మనకి భక్తి అనేది తెలిసేది కాదు. సో అసలు భక్తి అంటే ఏంటి, భగవద్గీత అంటే శ్రీమద్ భాగవతం అంటే ఏంటి, అసలు ఏ రకంగా మనం మన డ్యూటీని మనం చేయగలము, భగవంతునికి ఏ రకంగా సేవ చేసుకోగలం అనేది ఎలా తెలుసుండేది. నాలాంటి వారికి అయితే అసలు జీరో అవకాశం. సో కాబట్టి గురువు అనేవారు ఒక మాధ్యమము, వారి ద్వారానే నాలాంటి అధములకు కూడా తెలిసింది కాస్తో కూస్తో. అది గురు మహారాజ్ యొక్క లోపం కాదు, అది నా లోపం, నా తెలివి లోపం. సో తెలుసుకోలేకపోయాను. గురు మహారాజ్ ఎల్లవేళలా ప్రయత్నిస్తూనే ఉన్నారు. తన ద్వారా తన పార్షదుల ద్వారా ఏదో ఒక రకంగా తెలియజేసేదానికి. ఒక రోజు 2 రోజులు, ఒక జన్మ 2 జన్మలు కాదు, జన్మాంతరాలుగా ప్రయత్నిస్తూనే ఉన్నారు. కాకపోతే ఈ మూర్ఖుడికి నాకు ఏంటి అని అంటే, బాగా ఎక్కువగా మదము మాత్సర్యం అవంతా కూడా పట్టేసి అహంభావము, కామము, క్రోధము అవంతటి వల్ల భగవంతుణ్ణి తెలుసుకోలేకపోయాను. గురువు నా ఎదురుగానే ఉన్నా సరే కూడా ఒక దుర్యోధనుడిలాగా, ఒక రావణాసురుడిలాగా భగవంతుడు వారి ఎదురుగానే ఉన్నా సరే కూడా తెలుసుకోలేకపోయారు. అదే రకంగా గురువు మహారాజు ఎన్నో జన్మలుగా నాకు చెప్పాలనుకున్నా సరే కూడా నేను తెలుసుకోలేకపోయాను. నిజం చెప్పాలంటే ఈ జన్మలోనూ కూడా పెద్దగా ఏం తెలుసుకోలేదు.
హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్ గురించి ఎంత తెలుసుకుందామని అనుకుంటే ఎవరెవరో ఎక్కడెక్కడి నుంచో చెప్తూ ఉంటే అది విని నాకు అసలు ఏం తెలియదు అనే విషయం నాకు తెలుస్తోంది. సో యాక్చువల్గా చెప్పాలనంటే నాకు ఆ అర్హత కూడా లేదు జయపతాక్ మహారాజ్ గురించి చెప్పేదానికి. సో మీలోంచి ఎవరైనా ఏదైనా హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్ గురించి ఏదైనా చెప్పాలనుకుంటే చెప్పచ్చు. ప్రభుజీ ఒకసారి హ్యాండ్స్ రైజ్ చేసి ఎవరైనా ఏదైనా చెప్పాలనుకుంటే, వాళ్ళు ఆఫరింగ్స్ ఇవ్వాలనుకుంటే హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్కి మీరు ఇవ్వచ్చు. ఒకరి తర్వాత ఒకళ్ళు మీరు చెప్పచ్చు. చంద్రవతి మాత హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. జై శ్రీల ప్రభుపాదికి, జై శ్రీ జయపతాక గురు మహారాజ్ కి హరే కృష్ణ. వాళ్ళ గురువు గారు చెప్పిన విషయాలు 2 ఆచరించి చూపినారు అనేది మాత్రం అదొకటి బాగా తెలుసు ప్రభుజీ. బాగా అంటే బాగా కాదు, కొంతవరకు. ఆ 2 ఏమంటే, ఒకటి ఆయన టెంపుల్స్ మాయాపూర్ లో కానీ టెంపుల్ కట్టించమని చెప్పేసి అదొకటి. ఇంకొకటి ఎక్కువ మందికి దీక్ష ఇవ్వమని ఆదేశించారనమాట. అవి గురువు గారు ఆచరణలో పెట్టి పాటించారు ప్రభుజీ. ఈ 2 మాత్రం తెలుసు ప్రభుజీ. హరే కృష్ణ. జై హో. ఇంకెవరైనా? జయపతాక్ మహారాజ్ గురించి ఎవరికీ తెలీదా? కొద్దిపాటి ఏదో ఒక రకంగా కొద్దిగా తెలిసినా సరే కూడా దాన్నే కీర్తించడం వల్ల మనకి నష్టమేం లేదు. కాకపోతే మనం చెప్పిన 4 మాటల వల్ల గురు మహారాజ్కి సంతృప్తి కలుగుతుంది. గురు మహారాజ్ అని అంటే తన గురువు అయిన శ్రీల ప్రభుపాదుల వారికి సంతృప్తి కలుగుతుంది. అండ్ ప్రభుపాదుల వారు సంతృప్తి కలిగారు అని అంటే గురు శిష్య బృందం అందరూ సంతృప్తి పడతారు. సో తెలిసినా తెలియకపోయినా ఏం తెలియకపోతే జై జయపతాక్ మహారాజ్ అని చెప్పేయండి చాలు. ప్రేమలత మాతాజీ. ప్రభుజీ హరే కృష్ణ. ధన్యవాద ప్రణామం ప్రభుజీ. జై జయపతాక్ మహారాజ్. చెప్పండి మాతాజీ. ప్రభుజీ, నేను అంత అసలు అంటే నాకు ఏ అర్హత లేదు ప్రభుజీ. కాకపోతే మీరు ఇచ్చిన అవకాశాన్ని అంటే మన నామనిష్ఠ దాస్ ప్రభుజీ హైదరాబాద్కి వచ్చినప్పుడు ప్రభుజీ ముఖారవిందం నుంచి విన్నాము. సో అది ఒకటి చెప్పవచ్చా ప్రభుజీ? చెప్పండి చెప్పండి మాతాజీ. ఓకే ప్రభుజీ. జయపతాక మహారాజ్ గారు ఒకసారి వాళ్ళ శిష్యులైన ఒక డివోటీ జపతక్ మహారాజ్ దగ్గరికి వెళ్ళే టైంలో ట్రైన్ లో ఆయన యొక్క దీక్ష టైంలో ఇచ్చినటువంటి జపమాల పోగొట్టుకున్నాడంట ప్రభుజీ. అంటే మిస్ అయిందంట ట్రైన్ లో. సో కాబట్టి ఆయన చాలా బాధపడి ఏడుస్తూ ఇంకెలా అనేసి టెన్షన్ తో బాధతో జపతక్ మహారాజుని కలిసినప్పుడు జపతక్ మహారాజు ఫస్ట్ కొంచెం కోపంతో మందలించారంట. అలా ఎలా పోగొట్టుకున్నావు నువ్వు, అసలు నీకు శ్రద్ధ లేదా, భయం లేదా, దీక్ష టైంలో ఇచ్చినటువంటి మాల అది కూడా అలా చేయకూడదు కదా అనేసి ఫస్ట్ కొంచెం మందలించి, తర్వాత ఆయన బాధపడుతుంటే ఏడుస్తుంటే అప్పుడు మళ్ళీ గురువు ఏ విధంగా అంటే తల్లి కన్నా ఎక్కువ ప్రేమ ఉంటది అనేది ఇక్కడ నిరూపణ అనిపించింది ప్రభుజీ నాకైతే. తర్వాత ఆయన బాధపడుతుంటే మళ్ళీ సరే ఇప్పుడు ఒక పని చెయ్యి, నువ్వు వేరే మాల తీసుకొచ్చుకో, మళ్ళీ మంత్రం చేసి ఇస్తా నేను, తర్వాత చూద్దాము అన్నట్లుగా అని చెప్పిన తర్వాత ఆ డివోటీ మళ్ళీ ఒక మాల కొనుక్కొచ్చుకొని గురు మహారాజ్ దగ్గరికి వెళ్ళి ఇచ్చిన తర్వాత చేసే ముందు గురు మహారాజ్ ఏమన్నారంటే, సరే ఈ మాల ఇచ్చినప్పుడు నేను ఈ మాల ఇస్తాను, ఈ మాల మీద 16 రాడ్స్ తప్పకుండా చెయ్యాలి. అదే విధంగా ఇంకొకటి చెప్తా, అది చేస్తా అంటే చెప్పు అని అంటే, మీరు ఏది చెప్పినా చేస్తాను గురు మహారాజ్ అనేసి చెప్పారంట ప్రభుజీ. మీరు ఏది చేయమన్నా నేను చేస్తాను అంటే, సరే ఈ మాల మీద ఒక్క 16 మాలలు చేయాలి. అదే విధంగా ఇప్పుడు మీరు పోగొట్టుకున్నటువంటి ఏదైతే మాల ఉంది కదా, అది కూడా దొరుకుతుంది మీకు. దొరికితే మరి దానితో ఏం చేస్తారంటే, ఆయన ఇంకా దొరకడము అంటే చాలా అదృష్టము, తర్వాత గురు మహారాజ్ యొక్క ముఖారవిందం నుంచి దొరుకుతుంది అనేసి చెప్తున్నారు అనేసి చాలా సంతోషంతో పాటుగా ఆయన ఏమన్నారంటే, ఎట్లా అంటే సంతోషంతో నేను మీరు ఏదో చేయమన్నా అది చేస్తాను గురు మహారాజ్ అనేసి ఈ మాట ఇవ్వడం జరిగిందంట ప్రభుజీ.
తర్వాత ఆ మాల తీసుకున్నాక కొన్ని గంటలలోనూ కొన్ని రోజుల మధ్యలో ఆ పోగొట్టుకున్నటువంటి ఇనిషియేషన్ ఇచ్చినప్పుడు ఇచ్చిన మాల మళ్ళీ దొరికిందట ప్రభుజీ. సో ఆ మాల తీసుకొని వెళ్ళి ఇంకా గురుమాస్ దగ్గరికి వెళ్ళి చాలా సంతోషంతో చెప్పి దొరికింది మహారాజ్ అనేసి చెప్పి ఆయనకు ధన్యవాద ప్రణామం చేసి మీరు చెప్పినటువంటిది తప్పకుండా చేస్తా అనేసి ప్రతిరోజు అండి ప్రభుజీ దీక్ష ఇచ్చినటువంటి మాలతో బిఫోర్ మంగళారతి 16 రౌండ్స్ కంప్లీట్ చేస్తున్నారు. అండ్ తర్వాత ఇచ్చినటువంటి మాలతో ఆఫ్టర్ మంగళారతి తర్వాత బ్రహ్మముహూర్తం లోపే ఆ తర్వాత ఇచ్చినటువంటి మాలతో 16 రౌండ్స్ కంప్లీట్ చేసేసి ఇంకా ఎక్స్ట్రా సేవ చెయ్యాలి అనేసి ముంబైలో ఉన్నటువంటి టెంపుల్స్ 3 టెంపుల్స్ ని సేవ తీసుకున్నాడంట ప్రభుజీ ఆయన. సో మహారాజ్ యొక్క కరుణ, ఆయన యొక్క కృప ఎంత డివోటీస్ మీద ఉంటది అనేది ఇక్కడ నిరూపణ జరిగింది. ప్లస్ గురు మహారాజ్ యొక్క ఆశీర్వాదంతో ఆయన ఏ విధంగా 16 రౌండ్స్ 2 మాలల మీద 16 రౌండ్స్ 32 రౌండ్స్ కంప్లీట్ చేస్తూ 3 టెంపుల్స్ యొక్క బాధ్యత సేవలు చేస్తూ ఆయన లైఫ్ సాగుతుంది అనేది చెప్పడం జరిగింది ప్రభుజీ. నమస్తే దాస్ ప్రభుజీ, చాలా అద్భుతంగా అనిపించింది ప్రభుజీ అది. జై హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. వైజయంతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. తిరుపతి మాతాజీని. హరే కృష్ణ మాతాజీ. నమో విష్ణు పాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే జయపతాక స్వామి నామినే నమో ఆచార్య పాదాయ నితాయ కృపదాయనే గౌర్ కథా దామదాయ నగర గ్రామతారనే. హరే కృష్ణ ప్రభు. నాకు ఈ అవకాశం ఇచ్చినందుకు ధన్యవాదాలు ప్రభు. గురు మహారాజ్ అంటే గురువు అంటే చాలా దగ్గరగా సేవ చేసాం ప్రభు. గురు మహారాజ్కి పర్సనల్ గా చేసాము. ప్రసాదాలు వండడం కానీ, ఆయనకు ఆఫర్ చేయటం కానీ దగ్గరగా అన్నమాట మాకు అవకాశం ఇచ్చారు. రేవతి రమణ దాస్ ప్రభు, భక్తికా మాతాజీ గారు, వాళ్ళకు కూడా ధన్యవాదాలు. అంటే ఆ గురు సేవ అనేది చెప్పలేని అనుభూతి అన్నమాట. ఎలా ఉంటుందంటే అసలు ఫస్ట్ లో మాకేమీ తెలిసేది కాదు, గురువు అంటే తెలిసేది కాదు. మనం ప్రభుపాద వల్ల ఇక్కడ ఇస్కాన్కి వచ్చి గురువు గురించి కృష్ణ గురించి తెలుసుకున్నామంటే అది ప్రభుపాదులు కృప అని నేను అనుకుంటున్నాను ప్రభు. నిత్యం మనం మన భాగవతం సేవ రూపంలో కృష్ణ కానీ గురువు కానీ ప్రభుపాదులు కానీ మన ఇంట్లో మనం పెట్టుకొని మనం నిత్యం వాళ్ళతో సహజీవనం జరిపినట్టు అలా ఫీలింగ్ ప్రభు. గురువు దగ్గర మనం ఎంత తద్విన ప్రణిపాతైన పరిప్రశ్న సేవయ అనే దాన్ని మనం ఆచరణలో పెట్టుకోవాలి ప్రభు. హరే కృష్ణ ప్రభు. చంద్రావతి మాతాజీ నెక్స్ట్ వాళ్ళని పిలవండి. ప్రభుజీ ఇందాక కంటిన్యూషన్ చేస్తాను. హరే కృష్ణ. హరే ధన్యవాదాలు ప్రభుజీ మళ్ళీ అవకాశం ఇచ్చినందుకు. హరే కృష్ణ. కొన్ని ఇన్సిడెంట్లు ముఖ్యంగా మాయాపూర్ వెళ్ళినప్పుడు ప్రభుజీ శ్రీ జయపతాక గురు మహారాజ్ వారు మన టీము నామనష్ట దాస్ ప్రభుజీ అధ్యక్షతను వెళ్ళిన భక్తుల టీము చక్కటి ఒక డ్రామా వేశారన్నమాట. చైతన్య మహాప్రభు గురించి ఆయన అలా ఏది జార్ఖండ్ అడవుల్లో విహరిస్తున్నట్లుగా వెళ్ళినప్పుడు ఆయన వచ్చి వీక్షించారు. అసలుకి ఆ అనారోగ్యం అనే మాట అసలు దగ్గరికి లేదు. ఎంత అద్భుతంగా స్పీచ్లు ఇస్తూ ఆయన వీక్షిస్తూ ఆయన దర్శనం ఇప్పుడు ప్రత్యక్షంగా చేసుకున్నాం ప్రభుజీ. ఆ అదృష్టము మాకు కలిగింది. ఇప్పుడు గురువాశ్రయంలో ఉన్నాము. ఆయన ద్వారా ఇప్పటికైనా భవిష్యత్తులో దీక్ష తీసుకోవాలనే ఆశ మటుకు ఉంది. అలాగే తమరి నోట ద్వారా విన్న ఒక సంఘటన మళ్ళీ ఒకటి షేర్ చేస్తాను ప్రభుజీ. దీక్ష ఇవ్వడంలో ఎంత కృతకృత్యులు అంటే, ఎవరు హాస్పిటల్లో ఉన్నప్పుడు పక్కన అవసాన దశలో ఉన్న వారి దగ్గరికి పరిగెత్తుకుని వెళ్ళి మంత్రం చెప్పేసి చేతిలో చెప్తే ఇతడికి దీక్ష ఇస్తే పుణ్యగతులు వస్తాయి అని తాపత్రయపడే ఒక అద్భుతమైన దృష్టి ఆయనకు ఉండేది. అలాగే అనంతపురం రైల్వే స్టేషన్లో ఇలాంటిది ఒక ఇన్సిడెంట్ ప్రభుజీ జరిగిందని విన్నాను మన క్లాసుల్లోనే. ఆ అనంతపురం రైల్వే స్టేషన్లో మన గురువుల్ని వాళ్ళ శిష్యుల్ని చూసి సాధారణంగా ఇలాంటి వాళ్ళని నమ్మని వాళ్ళు ఉంటారు కదా, వాళ్ళు
స్టూడెంట్స్ లాగా ఉండేవాళ్ళు, నవ్వుతూ హేళన చేస్తూ ఉండేవారు. అట్లా చేస్తూ ఉన్నా కూడా ఏమాత్రం చెలించకుండా తన శిష్యుల్ని పిలిచి, కోపం వస్తున్న శిష్యులకి లేదు మన దగ్గర ప్రసాదాలు ఉన్నాయి తీసుకుపోయి వాళ్ళకి ఇవ్వండి అని చెప్పేసి ఆదేశిస్తే వాళ్ళు వెళ్ళి ఇవ్వడము, ఆ తర్వాత వాళ్ళకి ఆ జ్ఞానోదయం కలిగి ఆయన పాద పద్మాల మీద పడి క్షమాపణలు వేడడము, ఇలాంటి ఇన్సిడెంట్లన్నీ కూడా ఆయన ఒక అద్భుత మనకి శీలానికి ఒక అద్భుతమైన గురువు ఎలా ఉండాలనే దానికి ప్రతీకగా ఎన్నో ఎన్నో ఉదంతాలు ఇవి ఉన్నాయి ప్రభుజీ ఎక్కడికి వచ్చినా. అలాగే మేము దీంట్లో చూడడమే జరిగింది. ఇవ్వడము మన దీక్షలు ఇచ్చినప్పుడు ఇస్కాన్ మంగళూరులో ఎంత ఓపిక కూర్చుని ఆ దీక్ష తీసుకున్న వాళ్ళు చెప్పారు. ఒకసారి మా ముందు వాళ్ళు తీసుకున్న వాళ్ళు ఆయన అంతా అయిపోయాక ఎంత గట్టిగా హరే కృష్ణ మహామంత్రం జపించారంటే అంత అద్భుతంగా జపించారని కూడా చెప్పడం జరిగింది ప్రభుజీ. ఇలాంటివన్నీ మన క్లాసుల్లో మీ ద్వారా ఇంకా మన గురువుల ద్వారా విని మేము తరించడం జరిగింది ప్రభుజీ. ప్రత్యక్షమైన గురుసేవ ఇందాక మాత చెప్పినట్లు ఆ భాగ్యం ఇంకా లభించలేదు ప్రభుజీ. అది కూడా రావాలని కోరుకుంటున్నాము. హరే కృష్ణ ప్రభుజీ అవకాశం ఇచ్చినందుకు. జై హో. నెక్స్ట్ నెక్స్ట్ ఎవరున్నారు? హరే కృష్ణ ప్రభు. హరే కృష్ణ మరి. ప్రభు. ఓం నమో విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే జయపతాక స్వామినాయ నమో ఆచార్య పాదాయ నిత్యాయ కృపదాయని గౌరవతాధామలాయ నగర గ్రామ ప్రభు. నేను పద్మిని వర దేవదాసి రం తిరుపతి. ఈ అవకాశం ఇచ్చిన మీకు మా రేవతి భక్తిగా మాతాజీకి వారి ద్వారా మీ పరిచయం మీ ద్వారా మేము భక్తి శాస్త్రం చేయడం, గురు మహారాజు యొక్క కృప, ప్రభుపాద కృప ఇవన్నీ మీ అందరి ఆశీర్వాదాలని మేము భావిస్తున్నాం ప్రభు. మాకు మహారాష్ట్ర తిరుపతి టెంపుల్ ద్వారా మాకు 2004 నుంచి ఆయన బాగా ఉన్నప్పటి నుంచి కూడా దగ్గరగా సన్నిహితంగా ఎన్నో సేవలు చేశాము. నా ఫస్ట్ ఇనిషియేషన్ 2004, సెకండ్ వచ్చి 2014 అయింది. మహారాజుకి ఎన్నో దగ్గరగా సేవలు చేసే అవకాశం అందరి కృప వల్ల మాకు లభించింది. ఆయన ఆ స్థితిలో చూడడం ఇప్పుడు చూడడం మాకు ఎంతో బాధాకరం. లేటెస్ట్ గా నేను మొన్న గౌరవ పౌర్ణమికి మా డివోటీస్ తీసుకుని ఇనిషియేషన్ కోసం వెళ్ళాను. దానికి ముందు మదురైలో ఒక ప్రోగ్రామ్ అయింది ప్రభు, తెలిసి ఉంటుంది, దానికి వెళ్ళాను. మహారాజు అందరికి ఇనిషియేషన్ ఇస్తూ మధ్యలో చాలా సిక్ అయిపోయి అంబులెన్స్లు తీసుకోవడం వెళ్ళిపోవడం కూడా జరిగింది. మొన్న లేటెస్ట్ దీంట్లో ఫస్ట్ ఇనిషియేషన్ 700 పీపుల్, సెకండ్ ఇనిషియేషన్ 200 పీపుల్ ప్రభు. మహారాజ్ ఎంతో చక్కగా క్లాస్ ఇచ్చి ఇంతమందికి కూడా అంత టైం స్పెండ్ చేసి అంత అనాగ్యత ఉంది కూడా ఎంత కైండ్నెస్ అనేది భక్తులు మనం ఇంకా జన్మలో చూడలేమేమో అనే ఒక ఫీలింగ్. చాలా నాకైతే ఏడ్చేసాను. ఎందుకంటే మా వాళ్ళు 300 నంబర్లో ఉన్నారు. చాలా జన్మ మనం దగ్గరికి వెళ్ళే కూడా అవకాశం లేదు. కానీ అంతమందికి ఇస్తారో లేదో ఏమవుతుందని ఒక టెన్షన్ తో నేను చాలా బాధపడ్డాను. కానీ మహారాజు వాళ్ళ రాధా మాధవ కృప అందరి వల్ల, ప్రభుపాద దీని వల్ల అందరికీ సెకండ్ ఇనిషియేషన్ వాళ్ళకి క్లాసు ఇచ్చారు. వీళ్ళందరికీ కూడా ఇనిషియేషన్ స్వయంగా ఇచ్చారు మహారాజు. అసలు మనం ఊహ కూడా అందలేము. ఆయన వచ్చి ఎంత ఎట్లా సోల్ అనేది మాకెవరికి అలాంటి అర్హత కూడా లేదు. మీరు ఎంత చక్కగా చెప్పి మీరే అంటారు, ఎందుకు నేను పనికి రాదు, నాకేం తెలియదు, ఆయన పాదాలు తెలుస్తున్నాయని చెప్తుంటారు. నిజంగా నాకు చాలా అప్రిషియేట్ ప్రభు. చెప్పేదానికి అర్హత లేదు. ఆయనవి స్వయంగా నేను చూసినవి చెప్పాలంటే నాకు టైం కూడా సరిపోదు. కానీ అవకాశం ఇచ్చారు. అలా మళ్ళా మహారాజే ఇప్పుడు చెప్తున్నారు. ఆయన ఏమని, నాకైతే ఎలాంటి ఇది లేదు, సరిగ్గా సహకరించలేదు, వీల్ చైర్ లో ఉన్నాను, తర్వాత స్ట్రోక్ వచ్చింది, తర్వాత లివర్ నాది కాదు, అన్ని నాది కాదు, అయినా ఐఎమ్ వెరీ హ్యాపీ. వై? బికాస్ అసోసియేషన్ అని ఇప్పుడు కూడా విన్నాను క్లాసులో మహారాజ్ది. ఇంకా ఎంతకన్నా చెప్పేదానికి వాయిస్ రావట్లేదు. ఇదంతా కూడా మా తిరుపతి మాతాజీ వల్ల మాకు అందరిలో అసలు అది ఎలా జీవించాలి ఏం తెలియదు ప్రభు. ఇటు ద్వారా ఈ అసోసియేషన్ ద్వారా మాత్రమే తెలుసుకున్నాను. కానీ ఇంత గొప్ప గురువు గారు దొరకడం మనందరి యొక్క అదృష్టము. మనం ఎన్ని జన్మలైనా కూడా ఇది తీర్చుకోలేని అనుకోండి. ఇంకా ఇంతకన్నా చెప్పలేను ప్రభు. కానీ చాలా చాలా మేము మహారాజుకి అన్ని సర్వీలు, జీబీసీ అప్పుడైతే నేను పర్సనల్ గా అయితే నేను చాలా చేసుకునే అదృష్టం అయితే దొరికింది. అలా చూసి ఇప్పుడు ఇలా చూడడం
జన్మాష్టమికి వచ్చి మా అందరి సేవలు చూసి మహారాజు కళ్ళ నీళ్లు పెట్టుకోవడం, ఆయన ఎక్కడికి వెళ్ళినా కూడా తిరుపతి మాతాజీలో ఇలా అని చెప్పడం, నిజంగా అది చాలా మాకు భక్తిక మాతాజీలో వచ్చిన అదృష్టం ఇదంతా కూడా. అలాగే నాకు కూడా బృందావనంలో ఇచ్చారు మహారాజు ఇన్స్టిట్యూషన్. ఆయనకు నేను ప్రమాణం చేసినట్టు నా లైఫ్ లాంగ్ నేను రాధాగోవింద సర్వీస్, గురు మహారాజ్ సర్వీస్ చేసి ఆ ప్రయత్నంలోనే ఉన్నాను ప్రభు. ఇదంతా ఒక అదృష్టంగా ఏం చెప్పాలో కూడా అర్హత లేని వాళ్ళకు కూడా ఇంత కంపాషన్ అనేది మనం అసలు చెప్పలేనంత మనకు చాలదు ప్రభు, వర్డ్స్ లేదు. హరే కృష్ణ. చాలా చాలా ధన్యవాదాలు ప్రభు. జై శ్రీల ప్రభా, జై హో. చాలా బాగా చెప్పారు మాతాజీ. హరే కృష్ణ. భవానీ అసలు మాతాజీ. వాళ్ళకి తెలియదు ప్రభు చూస్తే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే జై పతాక స్వామినితి నామిని. నమో ఆచార్య పాదాయ నితాయ కృపా ప్రదాయిని గౌర కథాదామదాయ నగర గ్రామదారిణి. జై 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 పతాక స్వామికి జై. హరే కృష్ణ ప్రభుజీ. నేను స్వయంగా ప్రభువుని యూట్యూబ్ లో చూసి ఆనందించడం తప్పితే ప్రత్యక్షంగా చూసే అవకాశం ఎప్పుడు కలగలేదు. ఆయన ఐశ్వర్యంలో పుట్టినా కూడా మన ప్రభుపాదుల వారి సాంగత్యంలో ఆయన ఏంటంటే మన పూర్వాచార్యులు ఏదైతే ఆచరించి చూపించారో ఆ మార్గంలోకే వచ్చి ఆయన కూడా భగవంతుని పాదాలను ఆశ్రయించారు. గురువు ఏదైతే ఇచ్చారో దాన్ని తప్పకుండా పాటిస్తూ ఈ రోజున ఆయన ఆరోగ్యం క్షీణిస్తున్నా కూడా దీక్షలు ఇవ్వటం అన్నది కూడా విరమించుకోకుండా కంటిన్యూగా ఇస్తూ భగవత్ సేవ చేసుకుంటున్నారు ప్రభుజీ. అదొకటిను. ప్రభుపాదుల వారు ఎలా స్వయంగా ప్రసాదాలు చేసి భగవంతుడికి అర్పించి భక్తుడికి పెట్టేవాళ్ళు, అదే విధంగా చాలా చాలా ఉత్సాహంగా ఒక యూట్యూబ్ లో చూశాను. ఎంత యాక్టివ్ గా అంటే గురు మహారాజు ఒకప్పుడు ఎలా ఉన్నారంటే అది అసలు ఎంత ఆనందం వేసిందో ప్రభుజీ. చుట్టూ ఉన్న వాళ్ళని ఉత్సాహపరుస్తూ, అది కూడా భారీ భారీ ఎత్తున ప్రసాదాలు తయారు చేయటం కొంచెం కొంచెం కూడా కాదనమాట. అందరినీ ఉత్సాహపరుస్తూ మహామంత్రం చెప్తూ వాళ్ళల్లో కూడా చైతన్యాన్ని తీసుకొస్తూ ప్రసాదాలు చేయించడం అన్నది ఆయన చాలా ఆనందంగా చేయించేవాళ్ళంట ప్రభుజీ. ఈ రెండు గురువు ఏదైతే చేసి చూపించారో అవి ప్రసాదాలు నైవేద్యాలు పరమాత్మకు పెట్టి భక్తుల్ని వాళ్ళకి ప్రసాదాన్ని ఇవ్వటం ఒకటి. గురు మహారాజు ఏదైతే ఇప్పుడు మనకి ప్రభుపాదుల వారికి ఆయన గురువు ఏదైతే ఆదేశించి ఇంగ్లీష్ నీకు బాగా వచ్చు కదా, ఇతర దేశాలకు వెళ్ళి ఎందుకు నీవు ప్రచారం చేయకూడదు అన్న ఒక్క మాటను పట్టుకుని ఆయన ఎలా ఇతర దేశాలకు వెళ్ళి ప్రచారం చేశారో అట్లాగే గురువు ఇచ్చిన ఆజ్ఞానుసారము దీక్షలు ఇవ్వటము అన్నది కూడా మన గురు మహారాజు అలాగే కంటిన్యూ చేస్తూ ఉన్నారు ప్రభుజీ. ఈ మధ్య కాలంలో మాయాపూర్లో కొంచెం ఆరోగ్యం అలా ఉన్నా కూడా గురు మహారాజు నోటంటి నామ సంకీర్తన చేస్తే మనకి అక్కడ మన ప్రభుని కళ్ళ నీళ్ళు వచ్చినట్టు కూడా మనకి యూట్యూబ్ లో వచ్చినాయి. అసలు ఆ సంకీర్తన ఏంటంటే ఎన్నంతసేపు ఒళ్ళు గగురు పొడిచినట్టు అనిపించింది ప్రభుజీ. ఎంత బాగా ఉందో, ఎన్నిసార్లు చూశాను అది యూట్యూబ్ లో. నేను అది చాలా సార్లు చూశాను. ఏదైనా కూడా మంత్రం మహామంత్రం గురు మహారాజు నోటంటే విన్నప్పుడు కలిగే ఆనందమే వేరు ప్రభుజీ. అలాంటి గురువుల దగ్గర దీక్ష తీసుకున్న మీలాంటి శిక్షా గురువుల ద్వారా మేము కూడా క్రమేపీ భగవంతుని చైతన్యంలో శుద్ధి చెందుతూ మాకు కూడా దీక్ష తీసుకునే శక్తిని ఆ గురు మహారాజ్ ప్రసాదించాలని నిత్యం ఆయన వేడుకుంటున్నాం ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. నాకు ఇంతకన్నా ఎక్కువ తెలవదు ప్రభుజీ. హరే కృష్ణ. జై హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. హరే కృష్ణ. జై జై ప్రతాప్ ప్రభు. నమో ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే భక్తి జయ పతాక నామిని ఇది నామిని. నమో మహావదన్నాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నమో గౌరవతిషే నమ. జయ ప్రతాప్.
ప్రభుజీ నా ఎక్స్పీరియన్స్ ఏంటంటే నేను ఫస్ట్ టైం మాయాపూర్ అక్కడ ఏదో ఇనిషియేషన్ కోసం ఆయన వస్తున్నారు తప్పకుండా సార్ అప్పటిదాకా నాకు జయపతాక పెద్ద పరిచయం లేదు నామనిష్ట ప్రభుజీ ఏవో భగవద్గీత శ్లోకాలని ఆయన చూసిన తర్వాత అసలు అంత దగ్గరలో ఆయన బిల్డింగ్లో కొన్ని సూచనలు కూడా ఇచ్చారు ఫస్ట్ ఫ్లోర్కి తీసుకెళ్లారు అప్పుడు నామనిష్ట ప్రభుజీ కొంతమంది ఉన్నప్పుడు మేము మధ్యలో వెళ్ళి ఆయన దగ్గరగా చూసిన తర్వాత బా ఇంత వీల్ చైర్లో వచ్చి ఇంత చేస్తుంటే కూడా ఆయన దీని తపన ఇది చూసి మాకు ఆశ్చర్యం వేసింది మనం ఎంత శ్రద్ధగా ఎంత ఇది చూడాలని మనకు అప్పుడే నాటుకుంది నాకు అంత మనం ఏమైనా కష్టపడి వయసు ముఖ్యం కాదు ఆయనే చేస్తున్నప్పుడు మన వయసు లెక్కలేదనే ఒక ఆలోచన వచ్చింది అదృష్టం కొద్దీ ఆ దేశంలో అప్పుడే మాకు ఆశ్రయ ఇచ్చారు ప్రభుజీ ఆశ్రయలో ఆయన ఆశీర్వాదం చేసి అది మాలిస్తే బాలు నాకు వాళ్ళు ఎవరు పట్టుకుని మాలిచ్చారు అక్కడ దండం అది ఫస్ట్ ఆశ్రయం తర్వాత అక్కడ ఆ, ఆయన క్లబ్ హౌస్లో మళ్ళా పర్సనల్గా మాకు ఎవరో అట్లా అది అవకాశం దొరికింది పోదని అక్కడ ఉన్న 3 రోజులు ఎంతో ఉన్నారు మళ్ళా ఆయన పాదావందనం చేసే అవకాశం దొరికింది అదొకటి తర్వాత మాయాపూర్ యాత్ర వెళ్ళినప్పుడు మా మాతాజీ చెప్పారు కదా ఆ డ్రామాలు అవి చూసి చాలా ఇది మొత్తం వచ్చిన వాళ్ళు ఎలిజిబిలిటీ ఉన్న వాళ్ళందరికీ ఇనిషియేషన్ ఇచ్చారు అప్పుడు అప్పుడు ఆయన చెప్పిన మాటలంటే చాలా చాలా హ్యాపీగా ఫీల్ అయ్యారు మా ఈ ఈ మ్యాంగ్లూరు వాళ్ళ కీర్తనలు వాళ్ళ డ్రామాలు అవి చూసి చాలా ఆనందపడ్డారు ఆయన ఇచ్చిన సందేశాలు కూడా చాలా నన్ను పరమానందభరితం చేసింది ఈరోజు కూడా నాకు మొన్న వెళ్ళలేకపోయాను మాయాపూర్ నుంచి పిలుపు వచ్చింది దేశ కోసం నేను అనుకోకుండా అక్కడ నాకు తిరుపతిలో ఆ, ప్రత్యేకమైన దర్శనం దొరకటం వల్ల చెప్తే పర్వాలేదు మీరు నేను తర్వాత జర్మనీ వెళ్తున్నా ప్రభు అవి వచ్చిన తర్వాత తీసుకోండి తప్పకుండా మీరు అప్పుడు ఎక్కడ ప్రభు జయపతాక ప్రభుది బహుశా బాంబే రావచ్చు లేకపోతే బెంగళూరు రావచ్చు అక్కడికి వచ్చి తీసుకోండి అని వాళ్ళు చెప్పారు చాలా సంతోషాన్ని నేను నా కోరిక కూడా అదే దీక్ష తీసుకోవాలని అవకాశం వచ్చింది 2-3 సార్లు ఉపయోగించుకోలేకపోయాను దూరం వెళ్ళలేక బహుశా నేను వచ్చిన తర్వాత జూలైలో నామనిష్ట ప్రభుజీ నేను దగ్గరుండి నీకు ఏర్పాటు చేస్తాను నువ్వు వెళ్ళి తీసుకుంది అని చెప్పారు చాలా సంతోషం ప్రభుజీ అవకాశం ఇచ్చినందుకు పెద్దగా నేను అందరూ ఏవో చెప్పారు నేను నా పర్సనల్గా నాకు చాలా నచ్చింది అది ఆయన యొక్క సన్నివేశాల్లో మహాత్ములు పుణ్యాత్ములు మా మాటలు వింటూ ఉంటే మన మనస్సు ఎంతో ఆ, ప్రశాంతత చేకూరుతోంది అదొకటే నేను అనిపించింది నాకు హరే కృష్ణ ప్రభుది జై శ్రీ ప్రభుపాదకి జై నాకు మాట్లాడుతుంటే ఉద్యోగం వచ్చేస్తుంది ప్రభు సారీ జై హో ప్రభుజీ రాజేశ్వరి మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ జై శ్రీల ప్రభుపాదకి నమో ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే జయపతాక స్వామి నిత్యామనే నమో ఆచార్య పాదాయ నితాయ కృప ప్రదాయనే గౌరకథా దామదాయ నగర గ్రామతారిణి నమో ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి నిత్యామనే నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య వ్యసతారిణి ప్రభుజీ హరే కృష్ణ. జయపతాక స్వామిజీ గురించి నాకు మాట్లాడమని అవకాశం ఇచ్చినందుకు చాలా చాలా కృతజ్ఞతలు ప్రభుజీ. అయితే ఆయన ఆచార్యులుగా ఉంటూ ఆచరించి చూపిస్తున్నారు ప్రభుజీ. భగవంతుని నామమును మనకి నామాపరాధాల్లో ఫస్ట్ భగవంతుని నామమును ప్రచారం చేయట్లో జీవితమును దారిపోసిన భక్తులను దూషించట అంటే ఇది ఆయన ఏంటంటే తన జీవితాన్ని దారపోసారు భగవంతుని కోసం. అలాంటి వాళ్ళ గురించి మనం ఎంత చెప్పుకున్నా తక్కువే ప్రభుజీ. ఆయనకి హెల్త్ బాగాలేనప్పుడు హాస్పిటల్లో పెట్టినప్పుడు అంటే భక్తుల కోసం ఎంతగా తపన పడుతున్నారు ఆయన. హెల్త్ బాగాలేనప్పుడు మన గురించి మనం ఆలోచించుకుంటాం. అలా కాకుండా ఆయన అక్కడ ఉన్న వాళ్ళందరికీ భగవత్ కృప ఇవ్వాలని చెప్పి ఆయన ఆ నర్స్ అంటే డాక్టర్స్ నర్సెస్ అంటే సైన్స్ నమ్ముతారు కానీ భగవంతుని ఎక్కువ నమ్మరు. అయినప్పుడు కూడా వాళ్ళకి కూడా అందరినీ సమభావంతో చూసి గురువులు అంటే అలాగే ఉంటారు కదా ప్రభుజీ. సమభావంతో చూస్తూ అందరికీ అవకాశం ఉన్న వాళ్ళందరికీ దీక్ష ఇచ్చేలాగా ఆయన ప్రయత్నం చేశారు. ఎంత హెల్త్ బాగాలేకపోయినప్పుడు కూడా అసోసియేషన్ వదులుకోరు. భక్తుల్ని కలవకుండా ఆయన ఉండరు. తన గురించి తన శరీరం గురించి కానీ ఆరోగ్యం గురించి కానీ పట్టించుకోకుండా ఎలా అయినా సరే నేను ప్రచారంలో ఉండాలి, ఎప్పటికీ ప్రచారంలో ఉండాలి. చాలా మంది అంటే అందరినీ భక్తులుగా చేయాలనే ఆయన తపన మాత్రం చాలా
గట్టిది దృఢ సంకల్పం ప్రభుజీ. అంతేకాకుండా నచితత్మాన్ మనుష్యేషు కశ్చిత్ యతతి సితే భవితానచమే తస్మాత్ అన్య ప్రియతరో భువి. అంటే ఇలా భక్తి ప్రచారం చేసే వాళ్ళంటే భగవంతునికి ఇష్టం కాబట్టి ఆ విధంగా ఆయన ఆ భగవత్ సేవలో ఉంటూ అందరినీ ఆ విధంగా తయారు చేయాలని ఆయన కృప అందరి మీద కలిగేలాగా చేయాలని, కృష్ణ ప్రసాదాన్ని అందరికీ పంచాలని, కృష్ణ భక్తి భావాన్ని అందరిలో కలిగ చేయాలని ఆయన చాలా తపన పడుతున్నారని తెలుస్తుంది. ఇప్పుడు కూడా ఆయన ప్రచారంలోనే ఉంటున్నారు ప్రభుజీ. చాలా చాలా ధన్యవాదాలు. మాకు అసలు ఈ ఇస్కాన్కి వచ్చినందుకు, ఇస్కాన్ ఆన్లైన్ క్లాసెస్ పెట్టి మమ్మల్ని అందరినీ దగ్గర చేసినందుకు, ఈ గొప్ప అవకాశాన్ని ఇచ్చిన జయపతాక స్వామీజీకి, నామనిష్ఠదాస్ ప్రభుజీకి అందరికీ కృతజ్ఞతలు ప్రభుజీ. చాలా చాలా ఎన్నో జన్మల పుణ్య ఫలితమేమో మాకు ఇలాంటి కనీసం ఒక డివోటీగానైనా ఇందులో ఉండే అవకాశం మాకు ఇచ్చినందుకు శిక్షా గురువులకి, దీక్షా గురువులకి అందరికీ కోటి కోటి ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. నెక్స్ట్ దివ్యభారతి మహారాజ్, దివ్యభారతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, మాతాజీ. నా పేరు దివ్యభారతి, ఐఎమ్ ఫ్రమ్ తిరుపతి. జయ శ్రీకృష్ణ. ఓం నమో విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే జయ పతాక స్వామి నామిని నమో ఆచార్య పాదాయ నితాయ కృపా తారిణి గౌర కథా దామదాయ నగర గ్రామ తారిణి. హరే కృష్ణ ప్రభు. జయపతాక స్వామి మహారాజ్ గురించి మాట్లాడడానికి మాకు ఎలాంటి అర్హత లేదు, కానీ మా శిక్షా గురువులు ఇచ్చిన కొద్దిపాటి జ్ఞానంలో నేను కొంచెం మీతో నేను షేర్ చేసుకుంటాను. మహారాజు ఎంతో సంపన్నులైనప్పటికీ కూడా అంత భౌతికంగా ఉన్న సంపదనంతా వదిలేసి ఆధ్యాత్మికం వైపు, భక్తి వైపు అడుగులు తీశారు. ఆయన గురువు గారి ఆదేశ ప్రకారం 50,000 మందిని శిష్యుల్ని చేసుకోమని చెప్తే మహారాజు ఏంటంటే 50,000 కాదు కదా, మన అంచనా కూడా వేయలేము, అంతమందిని శిష్యుల్ని చేశారు గొప్ప మహారాజులు. మహారాజుల పాద పద్మములకు నా గౌరవపూర్వక ప్రణామాలు. మహారాజు నుంచి మనం ఏం నేర్చుకోవాలంటే, మనం భౌతికంగా అనారోగ్యం పాలైనప్పుడు భక్తియుత సేవ చేయడం కోసం మనం ఎంతో సంకోచిస్తాం. జపం చేయడానికి కూడా మనం ఎంతో కష్టపడతాం. కానీ మహారాజ్కి ఎంతో భౌతికంగా అనారోగ్యంగా ఉన్న ఆధ్యాత్మికంగా ఎంతో బలవంతులు. ఆయన ప్రతిరోజు క్లాసు ఇవ్వకుండా మాత్రం ఉండలేము అనేసి చెప్పారు. మాయాపూర్ క్లాసులో ఒకసారి చెప్పారంట, ఒక్క రోజైనా కూడా నేను క్లాస్ చెప్పకపోతే ఆ రోజే నా నిజమైన నా మరణం అనేది అని చెప్పారు. ఇది వినడానికే మనసుకి ఎంతో కష్టంగా అనిపించవచ్చు. మహారాజ్కి మామూలు భగవంతుని ప్రతినిధులు అని చెప్పడానికి ఒక నిదర్శనం ఏంటంటే, బ్రెయిన్ స్ట్రోక్ వచ్చినప్పటికీ సామాన్య మానవులైతే వాళ్ళ ముందు జరిగిన గతం అంతా మర్చిపోతారు. అలాంటిది మహారాజ్కి అలాంటి ఇబ్బంది కలిగినప్పటికీ కూడా దాంట్లో నుంచి బయట వచ్చిన వెంటనే చైతన్య చరితామృతం గురించి ఎంతో అందంగా, ఎంతో ఒక భక్తిగా చెప్పారు అనేసి నేను విన్నాను ప్రభు. ఇంకోటి ఏంటంటే, దీనికి భగవంతునికి ప్రతినిధులు అనేసి మనం చెప్పచ్చు, ఎందుకంటే సామాన్య జనులకి అది మనకి సాధ్యం కాని పని. ఇంకొకటి ఏం చెప్పాలనుకున్నానంటే, మాకు భక్తిగా మాతాజీ గారు ఒక క్లాసులో మాకు చెప్పారు మహారాజు గురించి. మహారాజు మాయాపూర్లో ఎంతో బిజీగా ఏదో కార్యంలో నిమగ్నమై ఉంటే అక్కడ ఒక ఇద్దరు పిచ్చి వాళ్ళలాగా చింపర జుట్టుతో, చినిపోయిన బట్టలతో ఇద్దరు భార్యాభర్తలు కనిపించారు. కానీ వాళ్ళు ఏంటంటే సైడ్కి నిలబడుకున్నారు. మహారాజుని కలవాలి అనేసి సైడ్ నిలబడుకుంటే వాళ్ళని ఎవరు పట్టించుకోవడం లేదు. మహారాజు అంత బిజీగా ఉన్నా కూడా ఫాస్ట్గా వచ్చి వాళ్ళ దగ్గరికే వెళ్ళారనమాట. మహారాజు వెళ్ళి, మా నుంచి మీకు ప్రణామాలు చేసి, మా నుంచి మీకు ఏమైనా సహాయం కావాలా, మీకు అన్ని ఇక్కడ సరిపోయిందా, మీకు ఏమైనా నేను ఏమైనా సహాయం చేయగలుగుతానా అని అడిగారంట ప్రభు మహారాజు. ఏం లేదు, మాకంతా బాగానే ఉంది, మేము ఇంకా తిరిగి వెళ్తున్నాము అని చెప్పారంట వాళ్ళిద్దరు. ఎవరైతే పిచ్చిగా చినిపోయిన బట్టలు చింపర చెప్తూ ఉన్నారో వాళ్ళు. అయితే వాళ్ళతో మాట్లాడి వెళ్ళిపోయిన తర్వాత శిష్యులు అడిగారంట మహారాజుని, ఎవరు మహారాజు వాళ్ళు, అసలు మిమ్మల్ని అడగకూడదు కానీ మేము అడగాలనుకుంటున్నాము, మీకు తప్పు ఉంటే క్షమించండి అని చెప్పి ఒక శిష్యుడు మాత్రం ఆగలేక అడిగితే జయపతాక స్వామి మహారాజ్ అన్నారంట, వారు శివపార్వతులు అని చెప్పారంట. అప్పుడు నాకు కొంచెం గూస్ బంప్స్ లాగా అనిపించింది.
అంటే భగవంతుని యొక్క ప్రతినిధులకు మాత్రమే కదా ఇలాగ దేవతలు కానీ వారంతా కూడా దర్శనం ఇవ్వడానికి ఇలాంటి భగవంతు ప్రతినిధి అనడానికి ఇదే మనం నిదర్శనం. ఇలాంటి గురువుల పాద పద్మములకు నా గౌరవపూర్వక ప్రణామాలు. హరే కృష్ణ. జై హో. బృందా మాతాజీ హరే కృష్ణ. జై శ్రీల ప్రభుజీ హరే కృష్ణ. జై నమో పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే జయ పతాక స్వామి నమో ఆచార్య పదాయ నితాయ కృపప్రదాయ గౌర్ కథాధర్మదాయ మధురకరమతారిణి. హరే కృష్ణ ప్రభుజీ. జై శ్రీల జయ పతాక మహారాజ్ కి జయ. ప్రభుజీ ఐడిసి కోర్స్ చేస్తున్న రోజుల్లో మాకు వాణి సేవ వపు సేవ అని చెప్పారు, నేర్పించారు ప్రభుజీ. మాకు వపు సేవ చేసే అవకాశం అయితే ఎట్లాగో లేదు ప్రభుజీకి. వాణి సేవ చేయాలి అని ఆలోచన వచ్చినప్పుడల్లా ఏ రకంగా చేయగలము ప్రభుజీకి అనే ఫీలింగ్ వచ్చేది ప్రభుజీ. సో ఇక్కడ ప్రభుజీ ఎలాగైతే శిల ప్రభుపాద వారి మిషన్ కి విలేజ్ కి గౌరకథా దామదాయ గ్రామాలకి వెళ్ళి ఎలాగైతే ప్రభుజీ డిస్ట్రిబ్యూషన్ అది మన హరినామాన్ని ప్రచారం చేయడం కానివ్వండి, బుక్ డిస్ట్రిబ్యూషన్ కూడా మాయాపూర్ ధాంలో రోజు వింటూ ఉంటాము. ఎన్నో లక్షల పుస్తకాలు ప్రభుజీ ప్రతి నిత్యము డిస్ట్రిబ్యూషన్ అనేది చేస్తుంటారు. ఇవన్నీ ఇటువంటి వాటికి తర్వాత మాయాపూర్ ధాంకి డెవలప్మెంట్ కార్యక్రమాలకి ప్రపంచవ్యాప్తంగా ఇన్నేళ్లలో ఎంతో ప్రచారం చేసి ఇస్కాన్ ని ప్రచారం ఈ కార్యక్రమాలని కృష్ణ కాన్షియస్ ని ప్రచారం చేయడము, తర్వాత మన గౌడీయ వైష్ణవ సంప్రదాయం గురించి కానివ్వండి ప్రతిదీ కూడా ప్రభుజీ చేసి ఇప్పుడు మాతాజీలందరూ చెప్పినట్టు ఆచరించి చూపిస్తున్నారు. తన ఆరోగ్యం గురించి కూడా ఏమి పట్టించుకోకుండా మన అందరి ఉద్ధరణ కోసమే ప్రభుజీ ఇంత తాపత్రయపడుతున్నారు. ప్రభుజీ కోసం ఏమేం చేయగలము అని అనిపిస్తుంది ప్రభుజీ. ఐఎమ్ సారీ జై హో. ప్రభుజీ. జై హో మాతాజీ. సో అట్లీస్ట్ ఈ రోజున ప్రభుజీ ప్రతి నెల కనీసం అంటే ఇది ఇన్స్పిరేషన్ గా తీసుకొని ఐ పర్సనల్లీ టేక్ అన్ ఓత్ ప్రతి మంత్ కనీసం ఒక్క భగవద్గీత అన్న నేను డిస్ట్రిబ్యూట్ చేయాలి అని కోరుకుంటున్నాను ప్రభుజీ. ప్లీజ్ బ్లెస్ మీ ఫర్ దిస్. జై హో. జై హో. నేను ఎవరు మాత్రం జయపతాక్ మహారాజ్ బ్లెస్ చేస్తారు. జై హో. థ్యాంక్ యూ. అండ్ ప్రభుజీ అందరూ ప్రభుజీని ఒక ఆచార్యగా చూస్తున్నాము ఇక్కడ మనం మాట్లాడుతున్నప్పుడు. బట్ ప్రభుజీ ఒక సిన్సియర్ అండ్ ద బెస్ట్ డిసైపుల్ గా నిలబడ్డారు. ఇప్పటికీ కూడా ఈ ఏజ్ లో అనారోగ్యం పెట్టుకొని కూడా భక్తి సార్వభౌమ సర్టిఫికేట్, ద ఫస్ట్ డిసైపుల్ ఇన్ గౌడీయ వైష్ణవ సంప్రదాయ టు టేక్ దట్ సర్టిఫికేట్. సచ్ హంబల్ డివోటీ ప్రభుజీ. నిజంగా ఆ ప్రభుజీ దగ్గర మమ్మల్ని మాయాపూర్ యాత్రకి తీసుకెళ్ళినప్పుడు ప్రభుజీ, ఇందాక సూర్యప్రకాష్ ప్రభుజీ కూడా మెన్షన్ చేశారు ఇది, మమ్మల్ని జస్ట్ ప్రభుజీ దర్శనం చేద్దాం రండి అని చెప్పి తీసుకెళ్ళి జస్ట్ అక్కడ సింపుల్ గా కూర్చోబెట్టేశారు ప్రభుజీ, షెల్టర్ ఇస్తున్నాము అని చెప్పి. అంటే వీఆర్ నథింగ్ ప్రభుజీ, అసలు మాకు ఆలోచన కూడా లేదు మా భావంలో. జస్ట్ రండి కూర్చోండి అన్నారు, మాకు షెల్టర్ ఇచ్చేసారు ప్రభుజీ. అంటే మేము ఎంత బ్లెస్డ్ ప్రభుజీ టు హ్యావ్ గాట్ షెల్టర్ అండర్ ద అంబ్రెల్లా ఆఫ్ జయ పతాక్ మహారాజ్. ఐమ్ సారీ ప్రభుజీ, నాకు వర్డ్స్ రావట్లేదు. బట్ ఎస్ ప్రభుజీ కోసం ఏమన్నా అవకాశం దొరికితే ప్లీజ్ మమ్మల్ని గైడ్ చేయండి ప్రభుజీ. మేము అందరం తత్పరత చూపిస్తున్నాం దట్ ఏదో రకంగా జయపతాక్ మహారాజ్కి మేము వాణి సేవ చేసుకునే అవకాశాన్ని, ప్రీచింగ్ గురించి చెప్పారు ప్రభుజీ. ఇవన్నీ ఏదో రూపంలో ప్రభుజీ మాకు ఏ చిన్న అవకాశం ఉన్నా ప్లీజ్ మాకు చెప్పండి ప్రభుజీ, మేము చేయడానికి సిద్ధంగా ఉన్నాం ప్రభుజీ. థ్యాంక్ యూ సో మచ్ ప్రభుజీ ఫర్ గివింగ్ దిస్ ఆపర్చునిటీ టు సే దిస్ మీక్ వర్డ్స్ టు జయపతాక్ మహారాజ్. హరే కృష్ణ మాతాజీ చెప్తారా? జయపతాక్ మహారాజ్ కి జై. జై. గారి ప్రియేశ్వరి దేవి దాసి మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ అందరికీ. తిరుపతి నుండి మాట్లాడుతున్నాను. మాకు ఈ అవకాశం కల్పించినందుకు భక్తిక మాతాజీ గారికి
రేవతి రమణ ప్రభుజీకి మీకు అందరికీ కూడా నా శతకోటి వందనములు అర్పిస్తున్నాను. సో గురువు గురించి మనం ఎంత చెప్పాలనుకున్నాం చాలా తక్కువే. ఇష్య ప్రసాదం భగవత్ ప్రసాదం ఇష్య ప్రసాదం నగదుగుతూ అన్నట్లు భగవంతుని కృష్ణుడి యొక్క కృప ఉంటేనే మనకు గురు కృప దొరుకుతుంది. గురు కృప ఉంటేనే మనం కృష్ణుని పాదాల చెంతకు చేరుతామని మనం చదువుకున్నాం, విన్నాము. అందులో జయపతాక స్వామి గురు మహారాజు లాంటి గొప్ప గొప్ప గురువులు దొరకటం ఎన్నో జన్మలు చేసుకున్న సుకృతం ప్రభుజీ. అసలు మహారాజ్ గురించి, గురు మహారాజ్ గురించి చెప్పాలంటే నాకు మాటలు కూడా రావట్లేదు, అసలు వర్ణాతీతం. కానీ భగవంతుడికి, గురు మహారాజ్కి ఏదో ఒకటి కొంచెం నివేదన చేయాలి కాబట్టి చేస్తున్నాను ప్రభుజీ. అంటే బై బర్త్ నాకు హార్ట్ పేషెంట్. అంటే నేను భౌతికంగా పెద్ద పెద్ద చదువులు చదవాలని, ఏదో ఉన్నతమైన స్థానాన్ని పొందాలని అనుకునేదాన్ని. కానీ సార్ డాక్టర్ల డెసిషన్ చెప్పాక అసలు అన్మ్యారీడ్ కూడా ప్రభుజీ, నువ్వు ఉన్నంత వరకు భగవద్ధ్యానంలో ఉంటూ ప్రశాంతంగా బ్రతకటం నేర్చుకోను. సో నాకు గురుకృష్ణుని కృప వల్ల ఇస్కాన్ దొరికింది ప్రభుజీ. ప్రభుపాద వారి యొక్క కృప వల్లని నాకు ఇస్కాన్ దొరికింది. సో ఇస్కాన్కి వచ్చాక గురు మహారాజుని చూశాక అసలు నాకున్న ఈ చిన్న లోటు చాలా తక్కువ. గురు మహారాజు అంత పెద్ద సమస్యలు పెట్టుకొని ప్రపంచాన్ని ఉద్ధరించడం కోసం ఆయన ఎంత శ్రమ పడుతున్నారు అని బాగా ఆశ్చర్యం వేస్తుంది. ఎలాగైనా దీక్ష తీసుకుంటే జయపతాక స్వామి గురు మహారాజ్ దగ్గర తీసుకోవాలని నేను ఎంతో ఆకాంక్షతో ఉన్నాను. సో నాకు గురు మహారాజ్ దయ వల్ల మహారాజ్ దగ్గర దీక్ష దొరికింది. సో అది సద్వినియోగం చేసుకోవాలని ప్రభుపాదని, గురు మహారాజుని, మా శిక్షా గురువుని, మీ అందరి ఆశీర్వాదం కోరుకుంటున్నాను ప్రభుజీ. హరే కృష్ణ ప్రభుజీకి కనెక్షన్ పోయిందమ్మా. లేదు, ఉన్నారా? నాకు ఇక్కడ పేర్లు కలిసి సారీ ప్రభుజీ, అదే ఏమిటా ఈయన హోస్ట్ అయిపోయారని చూసా. హరే కృష్ణ. జై శ్రీల ప్రభుపాద. చెప్పారు. నెక్స్ట్ భక్తవత్సల మురారిదాస్ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు, ప్రణామాలు. జై శ్రీల ప్రభుపాద. నమో విష్ణుపాదాయ కృష్ణప్రేష్టాయ పుత్రయ శ్రీమతి జయపతాక స్వామి నిత్యనామనే నమో ఆచార్య పాదాయ నిత్యాయ కృపప్రదాయనే గౌర కథాధామదాయ నగర గ్రామధారణే నమో విష్ణుపాదాయ కృష్ణప్రేష్టాయ పుత్రయ శ్రీమతి భక్తి వేదాంత స్వామి నిత్యనామనే నమస్తే సరస్వదేవి గౌరవాన్ని ప్రచారణే నిర్విశేష శూన్యవాది పాశ్చాత్యసారని జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీ వాసాది గౌరవత్వం. హరే కృష్ణ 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 హరే హరే, హరే రామ హరే కృష్ణ ప్రభుజీ. జయపతాక స్వామి గురు మహారాజు గురించి మాట్లాడే అర్హత మాకు అసలు లేదు. కాకపోతే ఆయన నేను 65 ఏట మన 2019లో మన కరోనా వచ్చింది. కరోనా టైంలో మన రామకృష్ణ ప్రభుజీది క్లాసు 5th బ్యాచ్ విన్నాను ప్రభుజీ, భగవద్గీత 18 రోజుల క్లాసు. వెంటనే ఇక అప్పటి నుంచి కంటిన్యూ అయ్యాను. ఆ తర్వాత జయపతాక గురించి మాకు అంత తెలియదు అప్పుడు. తర్వాత తెలిసింది, కాకపోతే టీవీలోన తర్వాత యూట్యూబ్లో చూసాను కానీ డైరెక్ట్గా చూడలేదు. అంతకుముందు నేను 40 years శబరిమల వెళ్ళాను ప్రభుజీ. 2019 కరోనా వచ్చిన తర్వాత వాళ్ళు అక్కడ ఆపేస్తారు మమ్మల్ని పంపకుండా. అప్పుడు ఇక భగవంతుడు ఈ భగవద్గీత ఆన్లైన్ క్లాసు ఇవ్వడము కంటిన్యూషన్ అయింది. మళ్ళీ అటు నుంచి కంటిన్యూషన్ అయిన తర్వాత జపం కంటిన్యూగా 2 మాళ్ళు 4 మాళ్ళు 6 మాళ్ళు అట్లా చేసుకుంటూ 16 మాళ్ళకి వెళ్ళాము 2021కి. 2021లో మాయాపూర్ మన నామినేషన్ ప్రభుజీ ద్వారా మాయాపూర్ వెళ్ళాము. అప్పుడు వాళ్ళు అక్కడ ప్రభుజీ గురూజీ షెల్టర్ తీసుకోమన్నారు ప్రభు. అప్పుడు షెల్టర్ నా రూమ్మేట్ నేను, ఆయన ప్రమోద్ అనే ఆయన కూడా భగవద్గీతను ఎక్స్ప్లెయిన్ చేసేవాడు అనమాట. అప్పుడు ఇద్దరు వెళ్ళి అదే చూడడం, నేను డైరెక్ట్గా
ఆ షెల్టర్లోనే గురు మహారాజ్ని చూడడం ప్రభు. అసలు అప్పటికే ఆయన చాలా ఇదిగా ఉన్నారు. యాక్చువల్ చెప్పాలంటే ఆయనకు ఆరోగ్యం కూడా చాలా బాగోలేదు అప్పుడు. తర్వాత అప్పుడు డైరెక్ట్ గా ఆయన చూసి చాలా చాలా ఇన్స్పైర్ అయినా ప్రభు. ఆ ఏజ్ లో ఆయన అందరికీ కూడా ఆయన గురించి చెప్పడం విన్నాను, కానీ చాలా ఇది అనిపించింది. ఇంకా అప్పటి నుంచి నేను కంటిన్యూగా భగవద్గీత భాగవతం కంటిన్యూ చేసుకున్నాను ప్రభు. గురు మహారాజ్ గురించి చెప్పేంత ఇది లేదు అసలు యాక్చువల్గా. అటు నుంచి మళ్ళా ఈ అది ఐడిసి ఎగ్జామినేషన్ రాసాము. అటు నుంచి మళ్ళా దీక్షకి అర్హత ఇచ్చారు ప్రభు. ఆ తర్వాత దీక్ష మా లాస్ట్ ఇయర్ కరెక్ట్ గా మార్చిలో జయపతాక స్వామి అక్కడ 3 రోజులు అంత బాగా లేకపోయినా అక్కడ చాలా ఇదిగా కూడా ఆయన స్పీచ్ గంటలు ఇచ్చారు ప్రభు అసలు స్పీచ్. తర్వాత మాకు దీక్ష ఇచ్చేటప్పుడు ఆయన చాలా మందికి మాకు ఇచ్చినప్పుడు బాగానే ఉంది. తర్వాత ఇచ్చే వాళ్ళకి ఆయన సైకిల్ తొక్కుతూ అంటే ఆ ఆపరేషన్ జరుగుతూనే దీక్ష ఇచ్చాడు అనమాట. అది ప్రభు చాలా అప్పటి నుంచి ఇంకా మేము కంటిన్యూ అయిపోయినాం ప్రభు. కాకపోతే ఇక్కడ నేను బెంగళూరులో కన్మంగ్ల తర్వాత వచ్చి కేఆర్పురం దగ్గర ఎవరి సండే వెళ్తాం ప్రభు. అక్కడేమో ఈ బుక్స్ డిస్ట్రిబ్యూషన్స్ కి తర్వాత ఏదో సేవ చేసుకుంటూ ఉంటాను ప్రభు. అది ప్రభు. హరే కృష్ణ ప్రభు. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. ఈ అవకాశం ఇచ్చినందుకు ఆయన గురించి చెప్పేంత తెలియదు ప్రభు. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. ఈ అవకాశం ఇచ్చినందుకు. హరే కృష్ణ. శశికళ మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. అందరు మాతాజీస్కి ప్రభుజీస్కి ప్రణామాలు. హరే కృష్ణ ప్రభుజీ. నేను చెన్నైలో ఉంటున్నాను. చెన్నైలో గురు మహారాజు చికిత్స కోసం వచ్చినా కూడా ఆయన ఫుల్ గా వచ్చి మాకు క్లాసెస్ ఇవ్వడం ఏంటి, నిజంగా అది మాత్రం అంత ట్రీట్మెంట్ లో ఉన్నప్పుడు మనకు ఒక తలనొప్పి వస్తే కాలు నొప్పి వస్తేనే మనం ఈరోజు ఎక్కొట్టేస్తాం అన్నట్లుగా ఉండే ఇది అంతటి మోసమైన పరిస్థితుల్లో సిలిండర్ పెట్టుకొని ఇది ఆక్సిజన్ సిలిండర్ పెట్టుకొని వచ్చి మాకు ఇస్కాన్ లో స్పీచ్ ఇచ్చేవాళ్ళు. అట్లా అక్కడ రెగ్యులర్ గా వచ్చేవాళ్ళు అనమాట. అక్కడ ఉన్నప్పుడు పోనీ ఎప్పుడో ఒక రోజు వచ్చారు అంటే పర్వాలేదు, మోస్ట్లీ రెగ్యులర్ గా వచ్చేవాళ్ళు. మేము నేను వెళ్ళేదాన్ని, దగ్గరే ఉన్నాను అనమాట, వెళ్ళేదాన్ని. ఒక రోజు మాత్రం సాటర్డే వెళ్ళినప్పుడు ఆ రోజు అసలు యాక్చువల్ గా రారు ఆయన. అయితే 12 గంటలకి హారతి అన్ని చేసి ఇంకా క్లోజ్ చేసే టైంలో వాళ్ళకి న్యూస్ వచ్చింది వస్తున్నారు అనేసి గురు మహారాజ్ దర్శించుకోవడానికి. అప్పుడు వెంటనే మమ్మల్ని అందరినీ కిందకి వెళ్ళిపోమన్నారు. మేము కరెక్ట్ గా లిఫ్ట్ దగ్గరే ఉన్నాము. ఆయన ప్రభుజీ గురు మహారాజుని చూసాము చాలా దగ్గర నుంచి 1 ఫీట్ దగ్గర నుంచే చూసాము. వెళ్ళాము మేము, మళ్ళా పైకి వెళ్ళాము. ఆయన అన్ని దగ్గరలో హారతి ఇచ్చారు, అన్ని తీసుకున్నారు. చాలా బాగా చూసాం ప్రభుజీ. ఆయన ఆ రోజు ఆయన ఉచ్చిష్టం దొరకడం అనేది నిజంగా నాకు చాలా మహాభాగ్యంగా అనుకుంటున్నాను. ఆయన ఇక్కడ ఉన్నప్పుడు తులసి కళ్యాణానికి అన్నిటికీ వచ్చారు, అన్నిటికీ దూరం నుంచి చూశాను. ఇది స్పీచ్ అన్ని ఇచ్చారు, చక్కగా విన్నామే గాని అంత దగ్గర నుంచి చూడడం, ఆయన ఉచ్చిష్టం దొరకడం అనేది నాకు చాలా అనిపించింది ఈ జన్మకి. ఇది అంత ఇదిగా ఫీల్ అయ్యాను ప్రభుజీ. హరే కృష్ణ. జై హో. ఎక్సలెంట్. సో చాలా హ్యాపీగా ఉన్నది. ఇంతమంది చెప్పారు, విన్నాను జయపతాక మహారాజ్ గురించి. సో మనం ఒకటి చేయగలము, ఇంతకు ముందుకు మాతాజీ చెప్పినట్టుగా వపుహు వాణి. సో చాలామంది డివోటీస్ వాళ్ళు ఏ రకంగా గురు మహారాజ్కి పర్సనల్ సేవ చేసుకోగలిచారనేది చెప్పారు. కానీ వపుహు వాణిలోని రెండిట్లోంచి ఏది ఇంపార్టెంట్? వాణి సేవ సేవ అదే ఇంపార్టెంట్. మాతాజీ. మీరు హ్యాండ్స్ రేస్ చేసే ఉంచండి మాతాజీ. నాది జస్ట్ ఒక 2 minutes, నేను జస్ట్ అయిపోయినాక మీరు చెప్పండి మాతాజీ. మాధవి మాతాజీ హ్యాండ్స్ రేస్ చేశారు ఇందాకలా. ఓకే, హరే కృష్ణ ప్రభు. చెప్పండి మాతాజీ. నమో విష్ణు కృష్ణ శ్రీమతి జయపతాక స్వామినితి నామనే నమః. ఆచార్య పాదాయ నితాయ కృపదాయని గౌరకత దామోదాయ నగర గ్రామ తారణే.
హరే కృష్ణ ప్రభుజీ. తిరుపతి భక్తికా దేవదాసి మాతాజీ ద్వారా మాకు గురు మహారాజ్ గురించి పరిచయం అయింది. ఆ మహానుభావుడి గురించి నేను 2014లో ఇస్కాన్కి రావడం జరిగింది, నేను మా అక్క. అప్పుడు ఇంటర్ అనమాట. సో గురు మహారాజ్ గురించి ఏం తెలియకపోయినా ఇస్కాన్ గురించి అవగాహన ఉంది, కొంచెం తెలుసు నేను ప్రభుపాద గురించి. కానీ ఎప్పుడైతే మేము సండే క్లాసెస్కి రెగ్యులర్గా రావడం జరిగిందో భక్తికా దేవదాసి మాతాజీ క్లాసెస్కి, అప్పుడే ఆ మహానుభావుడైన ఎంతో గొప్పగా ఆయన యొక్క చరిత్రను మేము భక్తికా దేవదాసి మాతాజీ మాటల ద్వారా క్లాస్ ద్వారా వినడం జరిగింది. ఎక్కువ గురు మహారాజ్ గురించి వినడం స్టార్ట్ అయినప్పుడు ఎక్కువ తాపత్రయం అనిపించింది. ఎప్పుడు మనం గురు మహారాజ్ ఆ మహానుభావుని ఎప్పుడు చూడబోతాము, అదృష్టం ఉందా మనకి అనేసి. అప్పుడు సీనియర్ మాతాజీలు చెప్పేవాళ్ళు, వాళ్ళు ఎలాగ టెంపుల్ ఓపెనింగ్ అప్పుడు గురు మహారాజ్ వచ్చేవారు, సర్వీస్ చేసేవారు, అవన్నీ చెప్పేవారు మాకు. అవన్నీ వినేటప్పుడు నాకు ఎక్కువ అనిపించేది, ఎప్పుడు మనం చూడాలి, గురు మహారాజ్ చూడాలనే కోరిక ఎక్కువ అనిపించింది. కానీ ఎప్పుడు వస్తారో తెలియదు అనేసి అనేవాళ్ళు తిరుపతికి. నేను అలాగే ఇంటర్ నుంచి డిగ్రీ వరకు వెయిట్ చేసినప్పుడు డిగ్రీలో గురు మహారాజ్ అనేది వచ్చారు. వచ్చినప్పుడు ఫస్ట్ టైం నేను గురు మహారాజ్ని చూసినప్పుడు అసలు చాలా బాగా, అప్పుడు మాతాజీ అంతా ఎంతో కష్టపడి ముగ్గులేసేవారు, వెల్కమ్ చేసేవాళ్ళు. అవంతా చూడడం, గురు మహారాజ్ కార్లో రావడం, అదంతా అసలు చాలా తన్మయత్వం అనిపించింది. కానీ ఆ ఫీలింగ్ అనేది నేను ఇప్పుడు కూడా నోట్లో చెప్పలేను. అలా చాలా సంతోషం వేసింది గురు మహారాజ్ని చూడటము. అసలు ఎంతో సంతోషం అనిపించింది. మళ్ళీ నెక్స్ట్ వచ్చి క్లాసెస్ ఇవ్వడము, 7:30 PM క్లాసెస్ ఇవ్వడము చాలా బాగా అనిపించింది. తిరుపతి అష్టసఖీస్ గురించి చెప్పారు, చాలా బాగుంది. మళ్ళీ వెళ్ళిపోయి నాకు మళ్ళీ ఎప్పుడు వస్తారు అనే దానిపైనే ఉండేది. అలా గురు మహారాజ్ లైఫ్ హిస్టరీ గురించి క్లాసెస్లో వినడము, మళ్ళీ ఎలాగైనా గురువు యొక్క సేవ చేయడం కోసమే ఆయన శారీరక కష్టాలను, ఇంకా ఎవరైనా ఇంకా చాలు భగవద్ధామానికి వెళ్ళాలని ఒక దాంట్లో ఉండేవి, కానీ ఎంత శారీరక కష్టం ఉన్నప్పటికీ ఇంకా గురువు సేవ చేయడానికి నేను దాన్ని భరిస్తాను నాకు దాంట్లో ఉన్నట్లు, అలాగా దాన్ని ఓర్చుకుంటూ ఇంకా నేను సేవ చేయాలి అన్న ఒక దాంట్లో, ఇంకా ఉద్ధరించాలి. ప్రభుపాద ఇచ్చిన సేవ మాయాపూర్ టెంపుల్ కన్స్ట్రక్షన్స్ పూర్తి చేయడం, కానీ దానికోసం గురు సేవ కోసం ఆయన శారీరక కష్టాలను సైతం ఆయన తట్టుకొని ఇంకా సేవ చేయడం అనేది మాలాంటి యూత్కి ఎంతో ఇన్స్పిరేషన్ అనిపించింది. హెల్త్ ఇష్యూ ఎంతో ఉన్నప్పటికీ ఆ సేవ భావన అనేది ఎంతో ఉన్నతంగా అనిపించింది. మాలాంటి యూత్ అందరికి గురు మహారాజ్ ఎప్పుడు అందరికీ ఇన్స్పిరేషను, నాకు చెప్పే అర్హత అయితే లేదు. అలాగా గురు మహారాజ్ గురించి చాలా వినడం వల్లనే నాకు అసలు గురు మహారాజ్ సాక్షాత్గా మా భక్తికా దేవదాసి మాతాజీ ద్వారా ఆయన ఆధ్యాత్మిక నేను అంతగా ఫీల్ అవ్వగలిగాను గురు మహారాజ్ గురించి. ఆయన ఫస్ట్ గురు మహారాజ్ రావడం, ఎలాగ ఆయన భక్తియుక్త సేవలో రావడం, ఫారిన్ నుంచి వచ్చి మాయాపూర్ డెవలప్ చేయడం, అక్కడ పొలాల్లో వెళ్ళి సిమెంట్ బస్తాలు మోయడం దగ్గర నుంచి ప్రతి సేవ ఆయన ఎంత డెడికేషన్గా చేశారు, అవంతా కూడా వినడం మాకు చాలా ఇన్స్పిరేషన్గా అనిపించింది. ఇంకా నేను రీసెంట్గా ఇనిషియేషన్ షెల్టర్ అయ్యింది, బట్ ఇనిషియేషన్కి అటెండ్ అవ్వలేకపోయాను. లాస్ట్ గౌర పూర్ణిమ అప్పుడు మాయాపూర్కి వచ్చింది, కానీ స్టిల్ నేను ఇంకా గురు మహారాజ్ గురించి వెయిట్ చేస్తున్నాను. ఇంకా సాధన తీవ్రత చేసి తీసుకోవాలనేసి ఇంకా వెయిట్ చేస్తున్నాను. ఈ భక్తి శాస్త్రి కోర్స్ ద్వారా నేను ఇంకా ఎక్కువ తెలుసుకోగలిగాను. బుక్స్ ఇంకా మనం ఇంత డీప్గా చదవచ్చు రూప గోస్వామి గురించి అని ఇంకా చాలా తెలుసుకున్నాను. ఇలాంటి మా భక్తికా దేవదాసి మాతాజీ అవకాశం ద్వారానే నేను భక్తి శాస్త్రి కానీ భక్తి వైభవ్ కానీ చేయగలుగుతున్నాను, ఇంకా ఎక్కువ తెలుసుకోగలుగుతున్నాను. భక్తి ఇంకా తీవ్రత చెయ్యొచ్చు, ఇంకా సముద్రం అంత తెలుసుకోవడం డివోషనల్ అనేది కూడా నేను ఈ భక్తి శాస్త్రి ద్వారానే తెలుసుకున్నాను. బుక్స్ చదవడం అనేది అంత ఇంట్రెస్ట్ ఉండేది కాదు, కానీ భక్తి శాస్త్రి ద్వారానే నాకు ఎక్కువ ఇంట్రెస్ట్ వచ్చింది బుక్స్ చదవాలనేసి. ఈ అవకాశం ఇచ్చిన మీకు అందరికి దండవత్ ప్రణామాలు. ఏదైనా తప్పులుంటే క్షమించండి. గురు మహారాజ్ గురించి చెప్పడానికి నా వయసు సరిపోదు, నేను అందరికన్నా చిన్నదాన్ని. సో ఏదో నాకు తెలిసినంత మాత్రం షేర్ చేసుకోవాలనిపించింది అంతే ప్రభు. అవకాశం ఇచ్చినందుకు చాలా ధన్యవాదాలు. హరే కృష్ణ. జై హో. దయామయ कृष्ण प्रभु जी दंडवत प्रणाम। हरे कृष्णा माता जी प्रभु जी दंडवत प्रणाम।
ప్రభుజీ గురు మమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామినే నమ ఆచార్య పాదాయ నితై కృపా ప్రదాయనే గౌరకథాధామ ద్వయా నగర గ్రామతారిణి నమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత దేశతారిణి జయ పతాక స్వామి గురు మహారాజుకి జయ శిల కృపాదికి జయ ప్రభుజీ. నేను కరోనా నుంచి ఈ ఇస్కాన్ కనెక్ట్ అవ్వడం జరిగింది ప్రభుజీ. ఫస్ట్ శ్రీవాసంగం ప్రభుజీ క్లాసెస్లో ఇన్స్పిరేషన్ కలిగి నేను ఈ ఇస్కాన్లో క్లాసెస్ అటెండ్ అవ్వడం జరిగింది. ఆ తర్వాత నేను మాయాపూర్ యాత్రలో గురు మహారాజ్ జయపతాక్ హిజ్ హోలీనెస్ జయపతాక్ గురు మహారాజ్ దర్శనం చేసుకోవడం జరిగింది. అప్పటి నుంచి ఆయన మీద ఒక నమ్మకం, అంటే ఎంత కరుణతో మాలాంటి పతితుల్ని ఆశీర్వదిస్తూ ఎంతమందికి ఇంత హెల్త్ కండిషన్లో కూడా ఆయన విదేశాల నుంచి ఇండియా వరకు అటు ఇటు అదే చేస్తూ ఎంత డివోషనల్గా ఉంటున్నారో ఆయన చూసి నాకు ఇన్స్పిరేషన్ కలిగి నేను కంటిన్యూగా క్లాసెస్ భగవద్గీత భాగవతం క్లాసెస్లో అటెండ్ అవ్వడం జరిగింది ప్రభుజీ. ఆ తర్వాత బెంగళూరు ఇస్కాన్ ఫస్ట్ ఇనాగరేషన్లో గురు మహారాజ్ ద్వారా నాకు ఫస్ట్ ఇన్స్పిరేషన్ తీసుకున్నాం ప్రభుజీ. ఆ తర్వాత దీక్ష నాకు లాస్ట్ 2023లో ఆన్లైన్ ద్వారా జరిగింది ప్రభుజీ. నాకు దీక్ష తీసుకునే అర్హత లేదు ప్రభుజీ. అయినా కానీ నాకు ఆ గురు మహారాజు కృప, కృష్ణ కృప వల్ల నాకు దీక్ష దొరికింది. ఆ తర్వాత డివోషన్లో నేను కొంచెం దీక్ష వచ్చిన తర్వాత ప్రభు అంటే ఇంకా ఎక్కువగా డీప్గా డివోషన్ చేయదలిచాను. ఇంకా చేస్తున్నాను ప్రభుజీ. క్లాసెస్ అటెండ్ అవుతున్నాను. సండే నగర్ సంకీర్తనలకు వెళ్తాను. ఇప్పుడే జస్ట్ నగర్ సంకీర్తన నుంచి వచ్చాను, జస్ట్ లేట్గా జాయిన్ అయ్యాను ప్రభుజీ, క్షమించండి. గురు మహారాజుని గురించి చెప్పే సామర్థ్యము లేదు ప్రభుజీ నాకు, కానీ ఆయన ద్వారా చాలా ఇన్స్పిరేషన్ అవుతూ ఉంటాను. రోజు ఆయన వీడియోస్ వింటూ ఉంటాను ప్రభుజీ, మార్నింగ్ ఈవినింగ్. శ్రీల ప్రభుపాదుల వారి ప్రవచనాలు, గురు మహారాజ్ ప్రవచనాలు వింటూ ఉంటాను ప్రభుజీ. ఇంకా భగవద్భక్తిలో ముందుకు వెళ్ళాలని ఆశీర్వదించండి ప్రభుజీ. జై జయపతాక్ స్వామి గురు మహారాజ్కి జై, శ్రీల ప్రభుపాదికి జై. హరే కృష్ణ. జై హో. ఓకే, సో మళ్ళీ సేమ్ టాపిక్ వద్దాము. సో వపుహు, వాణి, వాటి రెండిట్లో నుంచి ఎక్కువ ఇంపార్టెంట్ ఏది అంటే వాణి. సో గురు మహారాజ్కి మనం ఇప్పటిదాకా నిజం చెప్పాలంటే ఎవరికి అర్హత లేదు. సో అందరూ చాలా భావంతో, బాధతోని అందరూ చెప్తున్నారు నాకు అర్హత లేదు అని. అది యాక్చువల్గా ఎవరికి అర్హత లేదు. ఈవెన్ ఎంత గొప్ప డివోటీస్ అయినా వాళ్ళకి అర్హత ఎవరికి కూడా లేదు. సో ఎందుకు అని అంటే సాక్షాత్ శ్రీల ప్రభుపాదుల వారే చెప్పారు దట్ జయపతాక్ మహారాజు ఆయన జస్ట్ 2 months మనలాంటి వాళ్ళు ఎంతో సంవత్సరాలు మనం చేస్తే కానీ మనకి ఫస్ట్ ఆఫ్ ఆల్ భగత్ తత్వం తెలియలేదు. కానీ హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్ 11 yearsలో ఉండేటప్పుడే ఒకసారి రథయాత్ర చూశారు. చూసి దాని తర్వాత తిలకాన్ని చూసి బాగా స్పీడ్గా పరిగెత్తుకుని వెళ్ళిపోయారు. అదేదో ఆయనలో ఒక ఫీలింగ్ వచ్చింది, పరిగెత్తుకుని వెళ్ళిపోయారు. అక్కడి నుంచి భయపడిపోయి పారిపోయారు. దాని తర్వాత మళ్ళీ కొద్ది దూరం పరిగెత్తిన తర్వాత ఏంటి వీళ్ళని మళ్ళీ కలవాలని చెప్పి మళ్ళీ తిరిగి వచ్చారు. కానీ లోపల రథయాత్ర చేసేవాళ్ళు వెళ్ళిపోయినారనమాట. సో దాని తర్వాత మళ్ళీ ఆయనకి జస్ట్ అంటే ఆయన ఒకసారి కలిశారు. సో ఆ మహారాజ్ పేరు నాకు గుర్తుకు రావట్లేదు. సో ఆ మహారాజు ఇతన్ని జయపతాక్ మహారాజ్ని యాక్చువల్గా ఒరిజినల్గా అతని పేరు జాన్ గార్డన్. సో ఆయన్ని పిలిపించి రథం చేసే సేవలోనే ఆయన్ని నిమగ్నం చేశారు. జస్ట్ 2 monthsలోనే ఇతనికి దీక్ష కూడా దొరికింది. సో అప్పుడే జయపతాక్ మహారాజ్ గురించి చెప్పారనమాట శ్రీల ప్రభుపాదుల వారు, ఇతను బెంగాలీలో ప్రీచ్ చేస్తారు అండ్ ఇతనికి 10,000 మంది శిష్యులు ఉంటారు అని. సో కాబట్టి వాళ్ళందరూ అసలు జయపతాక్ మహారాజ్ ముందు వాళ్ళందరి ముందు మనం అసలు ఏమాత్రం కూడా
అసలు మనకి విలువ అనేది లేదు. సో కాకపోతే మనం చేయగలిచేది వాణి ఏదైతే చెప్పారో దాన్ని మనం పాటించడం అనేది మనం చేయగలం. ఫస్ట్ అండ్ ఫార్మోస్ట్ థింగ్. సెకండ్ థింగ్ ఈజ్ ఈ రోజు నుంచి అట్లీస్ట్ మనం సో జయపతాక్ మహారాజ్ చెప్పింది బుక్ డిస్ట్రిబ్యూషన్ ఒకటి, అండ్ సెకండ్లీ జపం ఆయన పేరు మీద కూడా. సో ఆయన పేరు మీద ఒక్కొక్క రౌండ్ ప్రతి ఒక్కరం కూడా చేయగలిస్తే అది మనం చేసుకోగలిచేది. కానీ కనీసం ప్రతిరోజు ఒక రౌండ్. సో ఇది అట్లీస్ట్ మీరు ప్రామిస్ చేయగలరు, అందరూ చేయగలరు కదా అది. కానీ ఈ ఒక్క రౌండ్ అనేది మీ రౌండ్స్ అయిన తర్వాతే, సో మీ నెంబర్ ఆఫ్ 16 రౌండ్స్ అయిన తర్వాతే మీరు చేయగలచాలి ఆ ఒక్క రౌండ్. మీ రౌండ్స్ చేయకుండా మీరు జయపతాక్ మహారాజ్ కోసం మాత్రమే మీరు అది ఇవ్వలేరు. ఎందుకంటే జయపతాక్ మహారాజ్ యొక్క సంతృప్తే మన సంతృప్తి. జయపతాక్ మహారాజ్ ఒకవేళ ఆయన సంతృప్తి పడాలి అని అంటే ఫస్ట్ థింగ్ ఈజ్ మనం మన జపం చేయగలచాలి. మన జపం అయిపోయినాక ఒక రౌండ్ ఆయన కోసం మనం అర్పించుకోగలచాలి. సో అందరూ చేయగలరా అది ఒక్క రౌండ్ జపం జయపతాక్ మహారాజ్ కోసం? ఒక్క రౌండ్ చాలు జయపతాక్ మహారాజ్ చేస్తాం ప్రభు. హరే కృష్ణ. ఈ అవకాశం ఒక్క రౌండ్ ఎక్స్ట్రా జయపతాక్ మహారాజ్ కోసం అని. జయపతాక్ మహారాజ్ మనకి పుస్తకాల్లో చెప్పినట్టుగా వాణి. సో ఆ రకంగా మనం చెప్పుకున్నాము అని అంటే మనం బాధపడాల్సిన అవసరం లేదు. ఎందుకనంటే ఎస్, గురువు పట్ల ప్రేమ అనేది ఉంటుంది, అది ఎప్పటికీ ఉంటుంది. ఎందుకంటే దీక్ష అయిన తర్వాత గురు మహారాజే మనకి తండ్రి, వేదాలు తల్లి. కాబట్టి మన తండ్రి కోసం మనం ఇంతైనా చేయగలం. ఓకే, బాల సరస్వతి మాతాజీ. హరే కృష్ణ. చేస్తామని చెప్తున్నాను. ఓకే, జై హో జై హో. సరే, ఈ రోజుతో మనం ఇక్కడ విరామం తీసుకుందాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ వృంద की जय हो. नमाचार्य श्रील हरिदास ठाकुर की जय हो. ग्रंथराज श्रीमद् भागवतम की जय हो. एंड हिज होलीनेस जयपताक महाराज की जय हो. अनंत कोटि वैष्णव वृंद की जय हो. जय हो. हरे